18 ވަނަ ރައްޔިތުންގެ މަޖިލިހުގެ މިއަދު ބޭއްވި ފުރަތަމަ ޖަލްސާގަ 18 ވަނަ ރައްޔިތުންގެ މަޖިލިހުގެ ރައީސާ ނާއިބް ރައީސް އައްޔަން ކުރުމަށް ނެގި ވޯޓްގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފަވަނީ މިއަދު މަޖިލީހުން ހޮވި ފަސް މެމްބަރުންގެ ކޮމިޓީއަކުން. ރައްޔިތުންގެ މަޖިލިހުގެ ރައީސަކަށް ހޮވުމަށް ނެގި ސިއްރު ވޯޓްގަ މަސީހަށް 43 މެމްބަރުންގެ ވޯޓު ލިބިވަޑައިގެންނެވިއިރު، މަސީހާ ވާދަކުރެއްވި ޖުމްހޫރީ ޕާޓީގެ މާމިގިލީ ދާއިރާގެ މެމްބަރު ޤާސިމް އިބްރާހިމަށް ލިބިވަޑައިގެންފަވަނީ 39 ވޯޓު. 84 މެމްބަރުން ބައިވެރިވަޑައިގެންނެވި މި ވޯޓްގަ ދެ ވޯޓު ބާތިލް ކަމަށް ފަސް މެމްބަރުންގެ ކޮމިޓީން ވަނީ ނިންމާފަ. އެ ކޮމިޓީން ބުނީ އެ ދެ ވޯޓު ބާތިލްވީ ޤަވާއިދުގަ ބުނާ ވޯޓް ކަރުދާހުގަ ފާހަގަޖެހުމަށް ޚާއްޞަ ކުރެވިފަވާ ގަލަން ނޫން އެހެން ގަލަމަކުން ފާހަގަޖަހާފަވާތީ ކަމަށް. ރައީސްގެ ވޯޓަށް ފަހު ނާއިބް ރައީސަކު ހޮވުމަށް ނެގި ވޯޓްގަ ނާއިބް ރައީސް ކަމަށް ހޮވިވަޑައިގެންނެވި އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ހުޅުހެންވޭރު ދާއިރާގެ މެމްބަރު ރީކޯ މޫސާ މަނިކަށް 42 ވޯޓު ލިބިވަޑައިގެންފަވާއިރު، މޫސާ މަނިކާ ވާދަކުރެއްވި ޕީޕީއެމްގެ ފޮނަދޫ ދާއިރާގެ މެމްބަރު އަބްދުއްރަހީމް އަބްދުﷲއަށް ލިބިވަޑައިގެންނެވީ 41 ވޯޓު. މި ވޯޓްގަވެސް އެއް މެމްބަރަކު ވޯޓް ކަރުދާހުގެ ދެ ގޮޅީގަ ފާހަގަ ޖައްސަވާފަވުމުން އެއް ވޯޓް ވަނީ ބާތިލް ކަމަށް ކަނޑައަޅާފަ. މަޖިލިހުގެ ރައީސާ ނާއިބް ރައީސް ހޮވުމަށް ނެގި ފަސް މެމްބަރުންގެ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ފަސް މެމްބަރުންނަކީ ފޭދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ދީދީއާ، މަނަދޫ ދާއިރާގެ މެމްބަރު އުމަރު ހުސެއިންއާ، މަކުނުދޫ ދާއިރާގެ މެމްބަރު އަނާރާ ނައީމާ، ދަނގެތީ ދާއިރާގެ މެމްބަރު އިލްހާމް އަޙްމަދާ، ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު އީވާ އަބްދުﷲ. މި ވޯޓަށްފަހު ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު ޤާސިމް އިބްރާހިމަށް ވަނީ މަޖިލިހުގެ ރައީސްގެ މަޤާމް ގެއްލި، ޕީޕީއެމްއާއެކު ހަދާފަވާ ކޯލިޝަން ރޫޅި، ޖުމްހޫރީ ޕާޓީއަށް ސަރުކާރުން ލިބިފަވާ މަޤާމްތައް ވެސް ގެއްލިފަ.